2023 올해의 신인 제로베이스원 라이즈. 축하합니다. 제로베이스원 라이즈 올해 최고의 신인 두 팀입니다. 축하합니다. 아, 인사드리겠습니다. 둘, 셋. 안녕하세요. 라이즈입니다. 와우. 와. 네, 항상 저희를 빛나게 해주시고 저희를 항상 도와주시는 우리 위자드 프로덕션 그리고 많은 스태프분들 그리고 우리 브리즈. 네, 우리 브리즈가 있어서 저희가 빛날 수 있었던 것이었고 그리고 앞으로도 저희가 좋은 모습, 좋은 무대 많이 보여드릴 테니까요. 저희 팀명처럼 항상 성장하고 꿈을 실현시키는 저희 라이즈가 되겠습니다. 네, 그리고 방금 시상해주신 조세호 선배님께서 말씀해주신 것처럼 가수활동하면서 단 한 번 받을 수 있는 상이라 더 뜻깊은 것 같고 이 상을 주신 거를 앞으로 더 활동을 열심히 하라라는 의미에서 주신 거라고 생각하고 앞으로 더욱더 열심히 좋은 무대와 좋은 곡으로 보답해드리는 그런 아티스트 될 수 있도록 노력하겠습니다. 감사합니다. 아, 네. 그리고 항상 무슨 일 있어도 저희를 응원해주시는 브리즈 여러분들께 감사의 말씀 드리고 싶습니다. 감사합니다. 네. 저희 라이즈, 저희, 네. 힘들지만 다 같이 으쌰으쌰해서 하는 라이즈 멤버들, 부모님들 너무너무 감사드린다고 말씀드리고 싶습니다. 브리즈 사랑해요! 사랑해! 우! 자, 저는 일본어로 하겠습니다. 僕たちが 今年 2023年に デビューすることを本当に待っていたんですけれども、デビューすることだけでも本当に嬉しかったんですけど、こうやって新人賞までいただくことができて本当に嬉しく思います。このショーをプレゼントしてくれたブリーズの皆さん、そして僕たちに関わってくださる皆さん、本当にありがとうございます。ありがとうございます。 네, 그럼 전 영어로 하겠습니다. Someone once said, rise will continue to rise, and I think these past few months since our debut, we've been able to do just that. Thank you so much to our Breeze, who've been with us through all the ups and downs, for always supporting us. And Rise will continue to work hard to grow from best new artists to something even greater. So thank you to our Breeze, and also thank you to our company and our families for always taking care of us and for your love and support. Thank you. 지금까지 라이즈였습니다. 감사합니다.